บ่กล้าปานนี้ หายาสิสูง หาบเฮือมือเลยสิถึง ไปได้เดือนหนึ่งก็ 75 บาท เออ อันนี้หาเงินจะไปไทย อาบน้ำแต่เฮือน อาบแล้วก็ไป ไปก็อันนี้ก็มีได้อาบน้ำผ้าเลย มีอาบน้ำที่ก็จนว่าอาบแต่เฮือนนี่ก็เดือนหนึ่งแล้วก็พอดีได้ร้อย ไปหายพี่เหรอวะ เออ หายพี่เหรอ ยาเสี้ยงตุง มาจากพม่า ยาเสี้ยงตุงเสี้ยง โอ้ ยาเสี้ยงตุง เออ อันตากราบเอาติดต่อมาหาย เออ หาเงินจะไปไทย หาเงินจะไปนะ มีเงินไป เอา วันนี้เอา หาได้แล้ว หาได้แล้ว ไปกับเพื่อ อันนี้ก็เลยได้ 170 บาท ได้ 150 หรอก ได้หลายเด้ เจ็ดห้า โอ้ บ้านนี้ก็มีพ่อ 100 หั่นดิ ไปยืมนำลุงแดง 100 บาทดิ ยืมนำเพื่อ ยืมนำลุงแดง ลุงแดงมัน เออ ลุงแดง ลุงแดง เออ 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 ก็ไอ้แม่ละ มันพอกระแดงแหนน ยืมมา 100 เออ ไปว่าดิ ไปกับเพื่อ โอ้ย ก็หลายคนอยู่แล้ว เขา ไอ้เกลเขาอยู่นี่แล้ว ของตึงกัน เออ เพื่ออีก แล้วก็ พุ้นบ่ พระลงบงบ่ ทางบ้านผู้ได้บ่ เพื่อ ได้ไป ได้ไปน้ำมันใส่ผู้นั่น มันไปดังเขาชิวนั้นนั่น พอดีไป ไปกับลุงเกล เออ แล้วก็เพื่อนเนี่ยบุไป เขาลุงวาดคนนี้ละ ลุงวาด เออ ไป เดี๋ยวนอนไปฮอดหาดใหญ่แล้วก็ เขาเหอะไปนำทางก็เขาก็ถามเนี่ย ไปขึ้นรถสิเลย คือแต่ว่าฮอดสถานีพิระเขา จักเบิ่งท่านว่าจ้อชาติอ่านไปได้ ไปจะฮอดพุ้นแล้วก็ ว่าแล้วก็ลงก็มืด พอดีมืดฮอดได้เลย อ๋อ แต่บ้านเฮานี่ไปย่างไปขึ้นรถสิเลย บ้านแห บ้านแห บ้านกุดแห บ้านกุดแห นั่งรถไฟบ่บัดนี้ เออ รถอันนั้นแล้ว รถอันรถหางรถแก้เข้านั่น ยืนไป โอ้ ยืนไป เออ บ่อึดรถได้ดอนนั้น แล้วก็ไปฮอดอุบล ฮอดอุบล เออ แล้วก็ไปนอนอยู่วารินบัดนี้ รถไฟอยู่วารินหั่นแหน อ๋อ ขึ้นรถไฟ ไปลงกรุงเทพฯ บ่ เฮาบัดนี้ก็ไปนอนโคราชบัดนี้ โอ้ นอนโคราชนี่ เออ รถมีลงเด้ นอนนั่น นอนโคราชแล้ว แล้วก็ขึ้นรถไฟอีกบัดนี้ก็กรุงเทพฯ บัดนี้ เออ ไปกรุงเทพฯ เออ นอนโคราช ไปกรุงเทพฯ กรุงเทพฯ ไปสิเลย กรุงเทพฯ ไปเนี่ย ว่าไปนอนเฮือนอ้ายที่กรมหั่นแล้ว โอ้ ไปกรุงเทพฯ ไปเฮือน นอนเฮือนลุงที่กรม เป็นตำรวจ เออ โอ้ แล้วก็พาเดียว ไปพุ้นแล้วบัดนี้ก็ขึ้นไปแต่ดึกก็ไปขึ้นรถฝั่งธนบุรีไปท่าพระจันทร์ เออ ย่างไปท่าพระจันทร์ ไปขึ้นรถอยู่ฝั่งธนบุรี สถานีอยู่พุ้นแหน ไปปิดตะเก้าฝั่งธนมีท่านได้เฮือนเพื่อนี้ ได้ เพราะเขาปลูกผักปลูกหญ้า อันเขาไปหลายต้นแล้ว อยู่ในเฮือนเพื่อได้ เออ แล้วก็ขึ้นรถไฟอยู่ ขึ้นรถด่วนได้บัดนี้ ขึ้นรถไฟอยู่ฝั่งธน เออ รถด่วนบัดนี้ รถด่วน เบาะก็ดังหลุมแท้เนาะ รถด่วนนั่น มีแต่หนังไหมคือ โอ้ รถด่วนเบาะหนังหนุ่ม มีแม่นเบาะไหม ไปเปิดเบอร์เบิดคืน ได้สอง ได้คืนหนึ่ง สองบ่ ฮอดสองพอดีมืดบ่ ฮอดพุ้นนั่น พอดีก็ ฮอดจังหวัดพี่เหรอ ฮอดหาดใหญ่หั่นละ หาดใหญ่ แล้วก็รถก็จอดหั้นแล้วก็ไปหา นอนโรงแรม ถามโรงแรมเลยก็เต็มปึ๊ด เขาไปเฮานอน คนอีสานชกกระปก จะชีวิตเต็มชีวิต บัดนี้ไปนอนอยู่ศาลาบัดนั้นแหล้ว ศาลาเขาขายของนั่น มันยังยุงกินแดงเบิดกระโตเดินมื้อเช้าว่า จักคน เขาค่อย จื่อได้บ่ นอนจักคน 10 นอนศาลาครับ 10 กว่าคนบ่ โอ้ 10 กว่าคนมีจักซื้อ ยุงกัดหมดเลยล่ะ กัดนั่น เอาไปสิเรื่องบัดนี้ ว่าแล้วก็ขึ้นไปหาถามมื้อเช้าว่า บ้านเจ้าคุณอัดอยู่สิเลิก ถามน่ะมัน เขาเพิ่งถามเพิ่งก็มีจัก บ้านเจ้าคุณอัดอยู่ไหน มีจัก เลาะไปท้าเลาะไป ย่างมาทางพี้บัดนี้ ย่างมาทาง ทางไปสงขลา แล้วก็มาเลาะถาม บ้านสกุลรัตน์ บ้านเจ้าคุณอัด สกุลหัด เจ้าคุณอัด เจ้าคุณอัด โอ้ มันมี แล้วก็วันนี้ก็ โอ้ เขาว่า น่ะ อันดอนกกพร้าวนั่นเด้อ ทางเฮา เขาว่า เดินติดทาง ในต้นพร้าวอยู่เนาะ ไปแล้วก็พอดีแวะเฮาก็ เขาทำงาน มันสองสามหลังได้หัน คนงานเขาปุ้ง ปานก็ที่ว่าการอำเภอเด้ เข้าไปแล้วบัดนี้ บ้านเจ้าคุณอัดอยู่ไหน นี่ละเขาว่า ธุระได้ละ โอ้ย อยู่ว่าหาทำงานว่ะ ทำงานเพื่อเบิกแร่ เบิกแร่เขาแก้วนั่นว่ะ เออ ครับ เขาว่ากัน เดี๋ยวตอนบ่ายนะ เขาว่าจะขึ้นไปส่งเขาว่า ตอนบ่ายก็พาเดี๋ยวขึ้นไป เหมืองแร่อยู่เขาแก้ว เออ แล้วก็ไปทำอยู่หั่น วัน 18 บาท มื้อละ 18 มื้อ 18 บาท แน่ ได้หลายอยู่เด้ กินข้าวกับเจ้าของ มันแพงกว่าหมู่เด้ ดอนนั่นน่ะ บ่อนอื่นนี่ 12 อันนี้ 18 เนี่ยกินข้าวของเจ้าของเนาะ เออ ของเจ้าของ ไปทำอยู่หั่นก็ นอนอยู่ป่าหั่นล่ะบ่ นอน นอนป่าเขาเอ็ดห้องแถวเฮือนได้ ในผู้ ป่านี้เพื่อนเขา นั่นไปแล้วเพื่อนเขา เอ็ดอยู่หั่นจัก เพิ่นมักทิ้ง จักปี อ๋อ จักปี ไปอยู่หั่นก็ได้ปีหนึ่งก็ขึ้นมา ขึ้นมาเลยบ่ เออ ได้เงินแล้วก็ขึ้นมาแล้วก็ ได้เท่าไหร่ ได้จักบาท อ๋อ ได้จักบาท ได้มาพัน ได้มาพันหนึ่ง สมัย ได้พันบ่ ดิ้นไปดิ้นมาเบิดแล้วเงินกะยังเท่าค่ารถไปอีกเลยดิ โอ้ ท่านได้แหวนบ่ ท่านได้แหวนเงินบ่ตอนนั้น ได้แหวนไปวันนี้ก็ ไปซื้อเลยอีก ไป เขาแก้วพุ้นละ หม่องเก่า หม่องเก่าแล้ว ไปมัน ไปน่าจะอู พบน่าจะอูบัดนี้ มาลากคู่แล้วไปเขาแก้วบัดนี้ เนาะ เพิ่นทำงาน ไปกับเพื่องวดที่สองนี่ เออ ทำงานอยู่นั่นแหละ ทำงานอยู่อัน อยู่เขาแก้วละ อันน่าจะอูนะ มีแล้ว อัน อ๋อ แต่บ้านเป้านี่แหม ไปกับเพื่องวดที่สองนี่ เออ ไปผู้ 52 ไปผู้เดียวบ่ ว่าไป แม่นไปผู้เดียวบ่ให้กลัว แน่ เออ ลืมแล้วมัน 52 ไปกับเพื่อนน้องก็เบิ่ง ไปประเทศไทยบ้านเฮาอยู่แล้ว พูดกับเขาลบกันทักไปนำหลังก็ทำงานอยู่แซวๆ ไปกัน ป่ะ ว่าแม่นไปผู้เดียวแล้วโกนสอง โอ้ ไปกับแวว บ่ให้ไปกับแวว กับลุงแววนี่ เออ โอ้ กับเพื่อนเลยบุกเพื่อนสองกัน มานี่แหละ ทำการอดเอาแล้วก็กินเบิด 200 ยังเหลือสี่ ใช่ น่าจะอูว่านาฬิกาเพิ่งมีได้แหนน มาได้ก็ ไปกับญาตาอูพร้อมบ่ นี่นะ ญาตาอูไป กันไปก้อนชุดนั้น นั่นตะกกไปนั่น แต่วันนี้เขาไปนำหลัง เขาขึ้นมา เขาว่าได้เงินพันนั่น แซวๆ แล้วไปเพิ่นก็ไป เขา ญาตาอูนี่ยังเป็นโยมอยู่ตอนนั้นนั่น ไปเขาเป็นบ้าคู่ ท่านได้โบสถ์เนาะ มีท่านได้โบสถ์ ลากคู่แล้วก็เอ็ดร้องเพื่อนโตเนาะ มันมีไปบักเพื่อบังคับแหนน ผู้เรือญาตาอูนี่กันก็คือมีฮู้จัก มันแม่นญาตาอูนะเนาะ เอ้ย มันแม่นนะ พอดี มาเรียกกันว่า อันนี้ได้นาฬิกาว่าเขาซื้อไปเบิ่งนาฬิกา มันกันมีฮู้จักว่าอันเด้อ โอฟิทันว่า พอแหนนี่เข็มงุยงุย จักเวลาเท่าไหร่ เออ แล้วกันเฮ็ดตัวนี้ก็ไปลงไปซื้อกันยังก็บอกเฮ้อมันว่า เลยยังเงินบ่เหลือ 400 เดือนนั่นน่ะ พอดีลงมาซื้อก็ 360 นาฬิกาข้อมือนี่บ่ เออ นาฬิกานี้นะ 360 บาท แล้วก็ยังเหลืออยู่ 40 บาท ขึ้นมา ว่ามันก็บอกเฮือแล้ว แบบบุญราชน่ะนะ โอ้ บุญราช บุญราชไปแล้วก็คอยแน่ แล้วก็เห็นบุญราชห้านเด้อ เสียเงินเด้มันหรอก ตัวได้ผู้เดียวบ่นาฬิกา ผู้เดียวนะ เป็นผู้จัดการเขามีนาฬิกาดอนนั้นนั่น อึดเท่าได้ทอลงออฟฟิศนั่น ไปด้วยกัน ทางว่าเขาไปทานแค่ๆ เทคว่า อย่าเทคละ แล้วเฮ้ย แล้วก็เขามันก็บอก เออ อันนี้ ย้ายเข็ม อันนี้ตั้ง บอกไปเลย อันนี้นาทีนั่น นี่ชั่วโมงมัน ไปเลยบอก เออ แล้วเข็มนี่ เออ แล้วให้ จักปี เออ อยู่จักปีไปงวดที่สองนี่ อ่ะ กับอันนี้ก็เก็บ อันนั้นแล้วบัดนี้ก็หานา หานาซื้อแหวน หานาเดินนานั่น อ่ะ งวดนี้ได้แหวนบ่ เออ ซื้อแหวน แหวนจักวง สองวง มัน 400 แหวน วง 200 แหวน วงละ 200 วันนี้ก็เหลืออีก วันนี้ก็ซื้อแหวนอีก วันนี้ได้แหวนห้าวงวันนี้ เออ ก็ซื้อไว้แล้วก็เห็นเอาเงินไว้มีหยังเขา แหวนเงินบ่ เขาเห็นเงินจากเงินเขากู้ให้นี่ กู้เป็นแล้วมีใช้นั่น โอ้ ก็เลยซื้อทองไว้กับเสื้อทองไปเป๊ะก็ตามแหนกงไปทำงานก็ โอ้ เออ แหวนเงิน วันนี้ก็ แหวนละ 200 เออ แล้วก็นักปราชญ์ 400 แหน ทอง มีนาเงิน อันนี้ก็เลย แหวนทองละวะไอ้ปู่ ว่า เออ ทองละ แหวนทองบ่ แหวนทองแล้วว่าสี่อันวงละ 200 อย่างว่า ซื้อ 50 โอ้ 50 สตางค์ บาท บ้านนี้ บาทละ 400 สมัยนั้น อันนี้ก็เลยงวดที่นั้นเดือนที่สองซื้ออีกแต่ซอยบาทนี้ 400 แล้วก็เสื้อทองไว้ ในบาทหนึ่ง เออ เขามาแทนแจ๊กเขาลืมฉบับอันนี้ก็ทำไปทำไปก็เขาก็อันนั้นว่าดี คนไทเฮามันลงไปหลายเด้ เขาจำหลมเด้มันลงไปเด้บาดนี้ มันเป็นเขมรพอดีนะ ทำงานนั้นดอกมันเป็น เขาเป็นหนังสือ เขาก็ทำงานที่ออฟฟิศเขมร อันปัน 17 บาท อันชุมนี้ แล้วก็วันนี้ก็ รวมทองได้จักบาท เออ ก่อนหื้นบ้านนั่น บ้านหื้นบ้านนะ ก่อนหื้นบ้าน ทองตัวได้จักบาท รวมทั้งหมด แล้วก็วันนี้ก็ว่าอันนั้นแล้วกัน พอดี ถ้ากันว่าเขาว่าให้ว่ารักกันจังเสียขาอยู่นี่ เรียกว่าเสียชีวิต เขายืมนะ อันไทยผู้เจ้านะ จันดบมันเคยบ่นน้ำมันแหนมันอย่างน้อย เลยยืมได้ว่าจะมันจะมันตัวจะขึ้นบ้านจะหาให้หรอก คือทีนี้ว่าอย่าขึ้นรถทีนี้จัก เขาเลยเหรอ จักที่หาเขาให้แล้วพอ เขาไม่ได้ทำงานบ่ เขาคือจะมายืมนำตัวเงินนะ มันทำแล้วก็เงินก็เบิด เบิดเลยเหรอ เขากินไปเหรอ ไหวบ่แพ้ กินเหล้าบ่ ไหวแนวกินน้ำชากาแฟคือเขาแล้วกินก็จะกินอันแท้ ตัวมีกินบ่ แนวการพอถ้าเห็นเบอร์ยอดพลังพบแล้วก็มาต้มจำแจ่วกัน เออ เออ แล้วก็ถ้าเธอก็มาหุ้งก็มาต้มจำแจ่วหลังคาบเดินกินชิ้นเท่านึง กิโล 14 บาทชิ้นโลนั่น โอ้ กิโล 14 เออ กายนั้นก็ มานี่กิน มันมีนี่กินน้ำหมูบ่ นี่นะ กินเพื่อกินมันบ่ เพื่อมันแล้ว กินน้ำเดียวเท่านึง เพิ่นคุราชนี่พบ เพิ่นแบบมีเงินซื้อหม้อซื้อแร่มาเอ๊ะกินน้ำเดียว มันไหลไปไหลมา บ่มันเอาเปรียบกูดีกว่า ย่า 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 หากินเพื่อกินนั่นว่า เบิ่งเบอร์จะเก็บเบิด เบิดเพิ่นมีเช่นมากินนี้โชว์โรมนี้ไปเช่นกินมื้อเดียวจ้าห้ากูยากะชุกยาช่องสิลูก โอ๊ย การตาแท้มันก็เยอะ เดี๋ยวก็เยอะ ตัวสูบยาพี่เหรอ กันมีชู้อดเอากันมีชู้ โอ้ ตอนนั้นมีสูบติยานะ เออ อด มันมีนี่ก็ถือว่านี่ก็ โอ้ เออ อันนี้ก็เลย บ้านหลานผู้เลยเด้สิได้คือปู่เนี่ยกับตา ก็ได้เงิน ลูกชายสิไม่ได้ละ เพิ่นว่าแล้วว่าเพิ่นว่ากันอันนั้นก็แหวนก็ชนไว้หกลูกผู้นี้แหวนก็แต่ช่วยกันหกลูกตรงนี้ แล้วก็ได้ถุงเท้าพร้อมเด้เพิ่นว่ากัน มาเฮิรนกันเขาไอ้โกดก็มาท้ากินเหล้าแล้ว ละกินเหล้าแล้วคำให้มานะฮืนฮืน มาบ้านบ่ จักบ้านที่ดีกว่า โอ้ กลับมานั่นน่ะ เออ กดนะ มาเอาเถิดโกดโกดหาโลดว่าโกดทงเลิกก็ไม่ได้ทงเลิกก็ไม่ได้โกดจะซื้อก็ไม่ได้ แน่ มันมีเหลือเงินหน่อยเหลือเยอะโซ่ เออ ไปได้กัน เงิน ตัวเสริงไว้สิเหรอ ตีน เอาโอ้ชงนี่ โอ้ เออชงกับมาเอวหัด โอ้ชงตัวเอามีดกรีดบ่ อันนี้ก็ มันเอวหัดแล้ว อันนี้มันจู่ไปมัน เขาว่าหาชิ้นหมูพูดชอกว่าซื้อกิน เดี๋ยวว่ามีจักบาทก็คือได้ยินซื้ออยู่ มาจักแล้วพอได้กันว่า โอ้ หมูสมัยนั้นพูดละสอง เออ ฮอดบ่กิโล แล้วก็มีฮอดแล้ว ให้กิน พอได้กินเบิดเฮือนกัน พอได้อิ่มนั่นนะ ซ้ำ 25 50 บ้านเฮาสมัย นั้นนะ คือ 2 บาทเลย ชิ้นงัวชิ้นควายก็ 2 บาท แต่เก่าเขา 50 จักก็คิดถึงพ่อ มานี้ สิเหลือทองตัวอยู่สิเหลือบัดนี้คือมีได้ หายชื่อหน้ากันนะ ฮะ หายชื่อหน้า 4,000 โอ้ ชื่อหน้า 4,000 5,000 กว่าบ่ เท่าเลย 5,500 หายทองตัวน่ะ หายทั้งทองทั้งเปลือกไปเบิด ทั้งโง่ทั้งเปลือก หุบพึกเทศ จะได้เข้าอยู่ ได้เข้าอยู่บ่กิน แต่งอีแม่เด้บัดนี้ แต่งอีแม่จักบาท 400 เอาสิเรื่องเงิน หายทองอยู่บ่ สิได้หายเด้ ขวะอันนั้นใส่ไว้นั้นยังอยู่เด้ เงินสดอยู่บ่ มาหายซื้อหน้าดีเด้ ฮะ มาหายเมื่อซื้อหน้า โอ้ 2510 ดี ทองน่ะเต็มมืออยู่ โอ้ เต็มอยู่ แต่ไม่ถือไปให้เขาเห็นเด้ ก็ถือไปเสื้อหลานไปนั่นเด้ โอ้ มีแม่นเสื้อเต็มนิ้วหมดเนาะ มีเสื้อหมดเด้ มีเสื้อช้ำชาติเด้ เอา อันนี้ชีวิตของคุณพ่อประเชิญโชค กว่าจะได้มา แต่คืนสิเสื้อหมดอยู่เด้ ปัจจุบันล่ะ ไปหาดินอัน ไปไทยมาได้นา เพื่อนผู้สาว ได้นากับได้เมีย เห็นก็เป็นจะได้ สองอย่าง เขาก็จะเบิ่งเหนือหน้าเขาอ่ะ มีเรื่องละเฮอเบิ่งว่ะ เขามาฮอดกอดดึงญาติอ้อโหลดเดี๋ยวนี้มื่น ญาติเนี่ยเขาเห็นนั่นละ เขากลายเป็นว่าเขาเห็น นั่นว่านั่นนี่มีได้ดีกันว่า ว่าย คันแม่นจงไว้ก็ โอ้ ก็มีซ้ำหน้าแล้วเนาะ คันจงไว้ในบ้านละ 50,000 นี่ ว้าย ได้แล้ว จงไว้ดีๆ แล้วมันอึด เดี๋ยวนี้ก็ได้กำไรอยู่ คันว่าไหลก็หน้าก็ 5,500 น้ำไม่ไหล ขายได้อยู่เด้ 3-4 แสนเดี๋ยวนี้ล่ะ เออ เอากูบ่ได้ ค้าได้กินข้าวพร้อม ได้กิน เอา แต่ว่าเลย เท่านี้ละ เท่านี้ละซะ แต่ว่า เอา ความคิดกันเดี๋ยวนี้ เราไปเปิดตอนตัวตายเพิ่นแล้ว เปิดแล้วเขาเบิ่งว่า อัน ความคิด ประวัติว่าโต อันพระเยซูเฮ็ดนั่นละ มีลูกนั่น แล้วก็กะแล้วก็หน้าก็หายหว่า หายกะมีไว้แล้วก็หายหน้าเอา เออ คือไว้ว่า พันมีอันนั้นบ่ ตอนนั้นบ้านโคกกัน ถงละ 2,500 อันผู้ใหญ่ปองล่ะ เลือกเอา มักถงเลย มักถงแค่บ้านแค่เลยก็ แต่อันนี้หลายเด้ ค่าส่งลูกเฮียนเสียเนาะ เลยก็เลยมีได้ไปซื้อ หน้าละได้สี่คลองแล้ว เด็ดป้ากันบอกว่าแล้วป้ามีไปบ่บ้านโคก อ้าว มันไกลว่า พาลูกพาหลานมาสัมภาษณ์ต่อเด้อ เอาสัมภาษณ์ซ้ำนี้สักก้อน อ้าว เอ็ดควาย ยามตายสิเปิดให้พี่น้องฟัง อ้าว เท่านี้ละ